เจ้าเทาทองแหน่ หรือว่าเจ้าตุ้ยนุ้ยที่ออกคลิปประจำพี่น้อง แล้วก็เป็นกระรอกดำตัวหนึ่ง กระรอกดำตัวแม่ที่ผมเพิ่งเห็น ได้ 2-3 อาทิตย์เลยพี่น้อง แต่ว่ารู้สึกว่าเพิ่นท้อง ตัวดำตัวนั้นก็ออกคลิปวิดีโอผมเรื่อยๆ แต่ออกมามื้อนี้บ่เห็นพี่น้อง แต่ผมสังเกตเบิ่งว่าเพิ่นท้อง จักสิแม่นบ่แม่น แต่ว่ากระรอกม่วนนี่บ่ค่อยได้สุงสิงนำผมปานใดพี่น้อง เป็นกระรอกใหม่ๆ กระรอกยังบ่ทันได้ใหญ่เต็มที่พี่น้อง แต่ว่าถ้าเกิดใช้ความพยายามมาเล่นนำเรื่อยๆ เดี๋ยวเพิ่นก็ชินเองพี่น้อง เดี๋ยวเพิ่นก็คลุกคลีนำเฮา เดี๋ยวเพิ่นก็สนิทเฮาเอง แต่นี่ก็ถือว่าเพิ่นเชื่องอยู่พี่น้อง ขนาดบ่ค่อยได้มาเล่นนำ เพิ่นก็ยังกล้าเข้ามาใกล้ เพียงแต่ว่าเพิ่นบ่นั่งเล่นนำเฮาซื่อๆ เป็นกระรอกรุ่นน้อยๆ ยังกระรอกน้อย ยังกระรอกบ่ทันได้ใหญ่เต็มที่ ต้องใช้ความพยายามมาเล่นเรื่อยๆ พี่น้อง เอาอาหารมาแบ่งปันให้กินเรื่อยๆ เดี๋ยวเพิ่นก็ชินเอง ต่อไปช่วงฤดูร้อน ก็จะวุ่นวายหน่อยหนึ่งพี่น้อง คนออกมาหลาย กระรอกน้อยก็อาจจะอยู่ลำบากกว่านี้ แต่ว่าเพิ่นก็มีที่หลบอยู่พี่น้อง ที่หลบอยู่ข้างสวน จะมีป่าละเมาะตัวหนึ่งที่ผมเคยพาพี่น้องลงไปเล่น เป็นป่าที่อุดมสมบูรณ์แฮงครับ ป่าน่ะ เนื้อที่ประมาณไร่หนึ่งอยู่ข้างสวน เป็นที่หลบภัยของกระรอกน้อยเพิ่นครับ ถ้าเกิดคนวุ่นวายอยู่นี่หลาย เพิ่นก็เข้าไปหากินในตัวเมืองพี่น้อง เพราะว่าไปได้ทั่วเมือง กระรอกน้อยบ่ได้มีเขตพี่น้อง เพิ่นไปได้ทั่วทีป เพียงแต่ว่าเพิ่นจะเข้ามาอาศัยอยู่ในสวนสาธารณะตรงนี้บ่แค่นั้น แต่ส่วนใหญ่แล้วเพิ่นก็บ่ค่อยไปไสครับ หม่องใดมีอาหารอุดมสมบูรณ์เพิ่นก็มาอยู่เนาะพี่น้อง ที่จริงยามร้อนอาหารมีทั่วทีปครับ มีอยู่ทั่วเมือง กระรอกน้อยสามารถไปกินได้ทั่วเมืองพี่น้อง ไปทั่วทีปทั่วแดน เพียงแต่ว่าเพิ่นจะกลับเข้ามาบ่แค่นั้น เพราะว่าทุกเฮือนทุกหลังคาจะมีต้นไม้ ต้นแอปเปิ้ล หรือต้นหมากพีช หรือต้นเชอร์รี่พี่น้อง มีอยู่ทุกบ้าน เพราะเขาจะปลูกถิ่มไว้ซื่อ คือกันกับบ้านเฮาปลูกบักม่วง บักลำไยไว้นำเฮือนน่ะพี่น้อง แต่ว่าอยู่นี่เขาจะบ่ค่อยกิน ว่ากินแหน่เขาเจ้าก็กินอยู่ครับ แต่ว่าพูดถึงกระรอกกระแตไปกิน เขาเจ้าก็บ่ได้ไล่พี่น้อง เขาจะปล่อยให้กินเต็มที่ กระรอกน้อยก็เลยหลาย ขยายพันธุ์เต็มที่พี่น้อง บ่รู้เพิ่นย้านหยังแล่นขึ้นกกไม้ เอาไว้เจอกันใหม่คลิปวิดีโอหน้าครับ ขอบคุณทุกกำลังแรงใจที่แวะมาเยี่ยมพี่น้อง ขอให้พระเจ้าคุ้มครองครับ